พี่น้อง เห็ดปวก เห็ดปวก ปาดโธ่ พี่น้องเอ้ย เห็ดปวก เห็ดปวก เห็ดหวานเจี๊ยบ หวานเจี๊ยบ ปาด สบายดี สวัสดีเด้อ พ่อแม่พี่น้อง เอฟซี ทั้งฝั่งลาวและก็ฝั่งไทยเนาะ มื้อนี้มาพบมาพ้อกับอ้ายคำลั่นคือเก่าเด้อพ่อแม่พี่น้อง วันที่ 16 แล้ว มื้อนี้ก็ได้เป็นวันพฤหัสเด้อพ่อแม่พี่น้อง มาหาเห็ดปวกคือเก่าเด้อพ่อแม่พี่น้องเอ้ย บ่แม่นคลิปเก่าใด พ้อแล้วล่ะเห็ดปวกก็ได้ ไปเก็บมากันเด้อพ่อแม่พี่น้อง ปาด พัฒนาพ่อแม่พี่น้องเอ้ย เอาโซ่ดอกดูลูก โซ่ดอกดู อยู่ดูดิดจิตจิต อยู่ดิดจิตจิต ปาดโธ่ พ่อแม่พี่น้องเอ้ย เอามาเก็บนำกันเด้อพ่อแม่พี่น้อง มื้อนี้ก็ได้ มันเป็นมันเด้อพ่อแม่พี่น้องเอ้ย คอยเก็บเอาเด้อครับ บรรยากาศก็ดีดีนะพ่อแม่พี่น้อง มื้อนี้ก็ได้เก็บเห็ดปวกกับลูกชายสองคนเด้อพ่อแม่พี่น้องเอ้ย มาดูดอกนะครับเอ้ย เอามาเก็บนำกันเด้อพ่อแม่พี่น้องเอ้ย เห็ดปวกก็ได้ ก็จักที่มันว่าบ่ได้ดอกกำลังงามเด้อพ่อแม่พี่น้อง มาดูดอก เห็ดปวกจิกเด้อพ่อแม่พี่น้องเอ้ย กำลังงามเลยพ่อแม่พี่น้อง มึงแน่ดอกมันนะ มึงแน่ปู โอ้ย พ่อแม่พี่น้อง พอดีเป็นตะแกงเด้อพ่อแม่พี่น้องเอ้ย เห็ดปวกก็ได้ โอ้ย คำหลานมัน พ่อแม่พี่น้องเอ้ย เห็ดปวกก็ได้พ่อแม่พี่น้องเอ้ย กินหลายก็บ่อยากเลย เห็ดปวกก็ได้พ่อแม่พี่น้อง โอ้ย เบิ่งหมอขึ้นได้ลูก กินแล้วก็ไปนอนอยู่ห้องหมอ พ่อแม่พี่น้องเอ้ย เอา มาเก็บนำกันเด้อพ่อแม่พี่น้อง สายลมพัดวีวีเด้อพ่อแม่พี่น้อง บรรยากาศก็ดีเย็นเลย ดอกตะเปาะอยู่ได้พ่อแม่พี่น้องเอ้ย เห็ดปวกก็ได้ นี่เด้ มากับลูกชายสองคนพี่น้องเอ้ย นี่เด้ ห่างเลยพ่อแม่พี่น้อง เอา คลิปนี้ก็ส่ำนี้ก่อนเด้อพ่อแม่พี่น้อง เอฟซี ทุกคนเนาะ โอกาสหน้าโอกาสในพ้อกันใหม่เด้อพ่อแม่พี่น้อง ย้านเขาเจ้ามาญาตินำแด่คำหลานก็ได้ โอกาสหน้าโอกาสในเด้อ พ้อกันใหม่ ก็ขอบอกขอบใจสำหรับทุกคอมเมนต์ การกดติดตาม จังใดก็ฝากเด้อพ่อแม่พี่น้อง คำหลานแก่งหินสูงเด้อ เอฟซี ทุกคน บ๊ายบาย